ఇదంతా రైట్ డైక్. ఇదంతా కూడా రైట్ డైక్ బైక్ అంటారు. ఇదంతా కూడా రైట్ డైక్ బుర్లా సంబల్పూర్. హలో, गहरा समुद्र मजे डोंगा मुरझट गए, कैसे जाबू उस पार। गहरा समुद्र मजे डोंगा मुरझट गए, कैसे जाबू उस पार। पानी के हलचल से डोंगा हिलेला, प्रभु तो लेके चला। पानी कर हलचल से डोंगा हिलेला, प्रभु तो लेके चला। जीवन रूपी मोर डोंगा आहे, बाप रूपी समुद्र माझे। जीवन रूपी मोर डोंगा आहे, बाप रूपी समुद्र माझे। हिलेला डोलेला डर लगेला, प्रभु तो लेके चला। हिलेला डोलेला डर लगेला, प्रभु तो लेके चला। प्रभु तो लेके चला, प्रभु तो लेके चला, प्रभु तो लेके चला। హల్లెలూయా. దేవుని ప్రియమైన దేవుని బిడ్డలారా, ప్రకృతిని చూసి మనం ఆనందించాలి, సంతోషించాలని దేవుడు ఎంత చక్కటి ప్రకృతిని చేశాడో చూడండి. ఎంత బాగుందో. చెట్ల కింద కూర్చుంటే 10 ఫ్యాన్లు పెట్టుకున్నా సరే అంత గాలి మనకు దొరకదు, కానీ అంత చక్కటి గాలిని దేవుడు మనకి ఇచ్చాడు, ఈ ఆస్వాదించమని గాలిని. ప్రకృతి కూడా, సృష్టిని కూడా ప్రజలు పాడు చేసేసారు భూమి మీద. అందుకే సృష్టి కూడా ప్రలాపించుచున్నది దేవుని యొక్క తీర్పు దినము కొరకు. ప్రియమైన దేవుని బిడ్డలారా, మనం అంతా కూడా దీన్ని, ఈ ప్రకృతిని చూసి ఆనందించడమే కాదు, కానీ ఆ ప్రకృతిని బట్టి దాన్ని సృష్టించిన సృష్టికర్త అయిన దేవుని ఎంతగానో ఘనపరచాలి, మహిమపరచాలి, ఆయనను కొనియాడాలి. అప్పుడే దేవుని యొక్క సృష్టిని చూసి మనం ఆనందించినప్పుడు దేవుడు కూడా ఎంతగానో ఆనందిస్తాడు. దేవుని నామముకు మహిమ కలుగును గాక. సృష్టిని చూడమ్మో, అది ఎంతో బాగుంది, ఎవరు చేసిరి, అది ఎలా కలిగెను. చిత్రం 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 ఎంతో విచిత్రం. సృష్టిని చూడన్నో, అది ఎంతో బాగుంది, ఎవరు చేసిరి, అది ఎలా కలిగెను.